দুশমন যিবা যত বড় অইবো, আঁই ধরিগিয়ুম দে তত ছোঁড় জিনিস দি। নমরুদ দে বড় দুশমন, ধরগি দে কি দি? শুধু মশা? ল্যাং মশা, কি মশা? سوی او خصم که تیر انداخته، پشه‌ای کارش کفایت ساخته. آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. আল্লাহ হদ্দে, আবরাহা জুলুম গরিগিয়ে, আঁই এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা ফিঁয়ার গিয়ে ফান হদুন ফেক দিয়েরে। নমরুদে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে লেঙ্গা মশা দি। ফেরাউনে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে ফানি দি। আবু জাহেলে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা দুয়া ফোয়া দি। বিগত সরকারও মানুষ অলর উঅর জুলুমর শেষ পর্যায়ে গেইয়ই। আল্লাহ হদ্দে, আঁই তারারে ধরগি দে কলেজর স্টুডেন্ট ছাত্র দিয়েরে। ইয়া যারা ক্ষমতাত আইবাল্লাই চর, ব্যানার ট্যানার টাকর, শুভেচ্ছা টুভেচ্ছা জানর, ঈদ মুবারক টিদ মুবারক জানর, ইয়া খবর রাইস। যদি সাধারণ মানুষর উঅর জুলুম গরিগিয়ে যই, গতবারর গুন কলেজর ফোয়া দি ধরিগিয়ে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে। سوی او خصم که تیر انداخته، پشه‌ای کارش کفایت ساخته. آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. قادرا قدرت تو داری بر کمال، أنت حسبی أنت ربی ذوالجلال. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই হত বড় দয়ালু চাইয়া। রাইত্যো উঠিয়া নাফরমানি গইল্লি, মোবাইলর মাধ্যমে গইল্লি, ডাইরেক্ট গইল্লি, সমস্ত নাফরমানি বেগ্গিন গরি তুই যেঁত্তে রাতিয়া ঘুম যাইতো গেইয়স, আঁই যদি উগ্গুয়া মশারে অর্ডার দি তোর নাকদি ঢুকিলে তোর জীবন শেষ ন অয় নে, হানদি ঢুকিলে তোর জীবন শেষ ন অয় নে? কিন্তু আমি আল্লাহ এত বড় দয়ালু দে, ও বন্দা, তোরে এত মহব্বত গরি দে, সারা রাইত নাফরমানি গরি গেইয়্যে বন্দা ইবারও ফেরেশতার মাধ্যমে আঁই তোরে সমস্ত পোকা মাকড়ত্তুন হেফাজত গরি। আন্দোলন ওয়ান টুর ব্যাপার। উগ্গুয়া মশারে হই দিলে অই যার গই, অথবা উগ্গুয়া বুলা ফুকরে হইলে অই যার গই। ইবা আস্তে আস্তে এরে এরে হানদি ঢুকিবো। অথবা ওই দেইক্কে দে গালত এডে হন আত দিয়া ন ফরে। কিন্তু কিছু ন ঢুকের। মশা ইবা ছয় আর গালর এত্ত জাগা ইয়ান ন দেহের, ওই হান চাবার গুরাত আইয়েরে মাতের। ন? তো এদিক্কিন ইন বেগ্গিন আল্লায় গরিগিয়ে দে, আল্লাহ দয়ালু দে ন? তো আঁরা যদি হনিক্কা এন হই, হদ্দে আল্লায় আঁরে কি দিয়ে, কিছু ন দে। বেগ্গিন হদ্দে সিদ্ধারত দিয়ে দে। কেন? হদ্দে ইতার মইধ্যে রোডর মইধ্যে গাড়ি আছে, বিলর মইধ্যে জমিন আছে, ব্যাংকর মইধ্যে টিঁয়া আছে, মাথার মইধ্যে চুল আছে, গালর ভিতর দাঁত আছে, শরীরত গোস্ত আছে, বেগ্গিন ইতার না আছে, আঁত্তু কি আছে? কিছু নাই। বউত মানুষ এইল্লা হয় নে ন হয়? হদ্দে আল্লায় আঁরে কি দিয়ে? কিছু ন দে হদ্দে বন্দা ইবারে যদি 1 মিনিটর লাই অক্সিজেন বন্ধ গরি দিলে, ইতে কি দিয়ে ন দিয়ে ইয়ান হইবল্লা বাঁচিও থাইবো না। মানুষ উগ্গুয়াত্তু বলে ঠেঙর স্যান্ডেল নাই। উইদ্দা ঠেঙে আঁডের। এইল্লা বউত মানুষ উইদ্দা ঠেঙে ন আঁডে না? তাই আঁডি আঁডি দি মনে মনে খুব দুঃখ গরের। যে আঁত্তু টিঁয়া ফইসা নাই দে, এজ্জুর স্যান্ডেল কিনি ন ফারি। টিঁয়া ফইসা থাইতো বলে এজ্জুর দামি চাই স্যান্ডেল কিনতাম। স্যান্ডেল নাই। আঁডি বইস্যে দে আরো ইডর হনা টনা ফইল্লে উ গরি উডে দুঃখ অইয়ে দে। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গুয়াত্তু ঠেঙত দো নাই। ইতাত্তু কি নাই দে? স্যান্ডেল নাই দে। ইতে আঁডি ফারের। আর উগ্গুয়া ইবার ঠেং দুনিয়াত নাই দে, ওই কেস গাছর গিয়া হদিন দে স্টিলর, ইন্দি ধরি ধরি আঁডের। ইতে বলে দেহনর সাথে সাথে সিজদাত পড়িল। صد هزاران شکر تیرا اے میرے پروردگار، صد هزاران شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ মানুষ ইবা স্যান্ডেল নাই দে মানুষ ইবা যাইতে যাইতে দেহের দে মানুষ উগ্গুয়াত্তুন ঠেঙত দো নাই। আল্লার হাঁছে সিজদাত ফরি হাঁদের, ও আল্লাহ, আঁত্তু তো শুধু স্যান্ডেল নাই দে, কমাস কম ঠেং তো আছে, বন্দা ইবাত্তু ঠেঙত দো নাই। ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দঅ নাই, ফইলা ন বুঝি দে। এন হইয়েরে আল্লার দরবারর মইধ্যে কান্নাহাটি গরের, সুবহানাল্লাহ। এতল্লা রহমান মানে কি হইলাম তো মনত থাইবো না? সীমাহীন দয়া, কেন কেন গরি দয়া গরে ইয়ান বুঝাই দে তনে। কেন কেন গরি দয়া গরে চ। আর রহমান, ইয়ার ফরে? ইয়ার ফরর আয়াত হ। আল্লামাল কুরআন, সীমাহীন দয়ালু আল্লাহ কোরআনর শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ বানাইয়ে। তইলে এডে তিন্নান জিনিস ল। ও মাইজবিলাবাসী, এই সুরার আয়াতর তিন্নানত্তু, তিন্ন আয়াতত্তু তিন্নান জিনিস ল। 1 নম্বর লইবা দে রহমান, 2 নম্বর কোরআন, 3 নম্বর ইনসান। হওয়া নাই? 1 নম্বর রহমান। শুধু রহমান হ, 1 নম্বর, 2 নম্বর, 3 নম্বর। রহমান মানি আল্লাহ। কোরআন মানি কোরআন শরীফ, ইনসান মানি মানুষ। মাশাআল্লাহ। তাহলে তো কোরআন বুঝবো। আর রহমান, রহমান মানি আল্লাহ, কোরআন মানি কোরআন, ইনসান মানি অইলদে ইনসান। তইলে এবার আইয়ো চাই, অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ বানাইয়ে, আগদি রহমানর হতা কা হইল, মাঝদি কোরআনর হতা কা হইল, শেষদি ইনসানর হতা কা হইল? বস, শুধু এই জিনিসটা বুঝাইয়ুম দে। আগদি হইয়ে দে রহমান। ও হতা এডে দুয়ারে বুঝার লইতারে না? পারিব। বেয়াদবি না। না, না। অনরা বেগ্গুন মুরব্বি মানুষ। এডে আগদি হইয়ে দে হার হতা? আল্লাহর হতা। মাঝদি? কোরআনর হতা। শেষদি? মানুষর হতা। কিয়া? অস, ইয়ান বুঝো আগে। ইয়ান কি? ইয়ান কি? এই দুইয়ান হাবর যদি এক্কানাল্লা এক্কান লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? ফাম ন? ফাম দিলে দেই যাইবো। কি লাইবো? গাম। তইলে গামর মধ্যস্থতায় এক্কান হস আর এক্কান হসল্লা লাগে, সম্পর্ক অয়। আবার গাম ইন দিয়েরে দুইয়ান ইট লাগাইত ফারিবা নে? দুইয়ান ইটর মাঝখানে যদি সম্পর্ক গইত্তো চাইলে কি দিয়া ফরিবো? সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা নে? সিমেন্ট ইন the তক্তা ন লাগিবো। তক্তা যদি লাগাইতো চাইলে মাঝদি কি মারা ফরিবো? ফেরাক হইলেও হ, জলই হইলেও হ, মোটামুটি ফেরাক। তইলে চয়া। আল্লাহ হদ্দে বন্দা, দুইয়ান হাবসর মাঝখানে গাম দিয়েরে এক্কান হাবসরে আরেক্কান হাবসল্লা লাগাই, সম্পর্ক গরাই। আবার সিমেন্ট দিয়েরে দুইয়ান ইটর মাঝখানে সম্পর্ক গরাই। আবার জলই অথবা ফেরাক দিয়েরে দুইয়ান তক্তার মাঝে সম্পর্ক গরাই। ও বন্দা, তুঁয়ারা অইলা দে ইনসান, আঁই অইলাম দে রহমান। এই রহমানল্লা ইনসানল্লা সম্পর্ক গইত্তো চাইলে মাঝদি আল্লামাল কোরআনর সিমেন্ট লাগিবো। আর রহমান আল্লামাল কোরআন খলাকাল ইনসান। তইলে কোরআনর হাম কি? অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি সুদূর ঢাকা থেকে আগত জননন্দিত মুফাসসিরে কোরআন হযরত মাওলানা মুসাদ্দিকুল মাওলা সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁরা যারা হাজির অই, উপস্থিত অই, আজিয়ার বৈঠক্কো আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনার কাফফারা বানাই দোক। আমিন হন। মাহফিলরে কবুল গরুক। এই মাহফিলর উসিলায় পুরা এলাকার উঅর, এলাকাবাসীর উঅর আল্লাহর রহমত, শান্তি নাজিল গরুক। অনরা প্রত্যেকেই জানন, ইয়ান এক্কান মসজিদ এবং নবপ্রতিষ্ঠিত নুরানি এবং হিফজ বিভাগ ইনরে সামনে লইয়েরে আজিয়ার সভা। কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরার নাম অইয়্যে দে সূরাতুর রহমান। এই সূরায়ে রহমানর আঁই শুরুর তিন্ন চাইরগো আয়াত অনরার সামনে তেলাওয়াত গরিয়ুম। ফাশাফাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদা, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। সূরার নাম অইয়্যে দে সূরাতুর রহমান। রহমান ইয়ান অইয়্যে দে আল্লার এক্কান গুণবাচক নাম। আল্লাহ ইবা অইয়্যে দে আল্লার সত্তাগত নাম, জাতি নাম, ইসমে আজম। এই ছাড়া আল্লার গুণবাচক আরো 99 নাম আছে। হাদিস শরীফর মইধ্যে আছে দে, যারা আল্লার এই নাম ইন মুখস্থ গরিবো, আল্লার মুহাব্বত লই, দাখালাল জান্নাহ, আল্লায় তারারে জান্নাতত প্রবেশ গরাইবো। সুবহানাল্লাহ। আল্লার যত গুণবাচক নাম আছে, তার মধ্যে সবচেয়ে সেরা নাম অইয়্যে দে রহমান। রহমান শব্দর অর্থ অইয়্যে দে সীমাহীন দয়ালু, ব্যাপক দয়ালু। এই ছাড়া আর উগ্গা শব্দ আছে, ইবা অইয়্যে দে রহিম। রহিম শব্দর অর্থ অইয়্যে দে বিশেষ দয়ালু। রহমান শব্দর অর্থ কি হইলাম দে বাপ? অসীম দয়ালু, সীমাহীন দয়ালু। রহিম শব্দর অর্থ কি হইলাম দে? বিশেষ দয়ালু। তইলে এবার আইয়্যো। রহমান হয় দে যিবা দুনিয়াত আল্লারে মানইয়া ন মানইয়া, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, মগ, চামার, হামার, পৃথিবীত যত জাতি আছে, বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে দুনিয়াত, ইবার নাম রহমান। গরের নে? আঁরাত্তু বারাইতারা আরো বেশ ন গরে? আঁরা যারা আল্লারে মানি, এক অক্ত হাইলে আর এক অক্তর গান চিন্তা গরা ফরে। আর ইতারা এক অক্তর মইধ্যে ফাঁচ অক্তর হানা নষ্ট গরি ফেলের, বেইমান অলে। কিয়া? হদ্দে ইয়ান দুনিয়া দে তাল্লাই, দুনিয়ার মইধ্যে আল্লায় বেগ্গুনরে সমানভাবে লালন পালন গরি। কিয়া আল্লায় দুনিয়ার মইধ্যে রহমানর পরিচয় দিয়ে। আল্লায় যদি উগ্গা নিয়ম গরি দিতো, এই সূর্য ইবা আল্লায় বানাইয়্যে দে পৃথিবীত্তুন 9 কোটি 30 লক্ষ মাইল উঅরে, বিজ্ঞানী অলে হদ্দে, 13 লক্ষ গুণ বড় সূর্য। ইবা আঁই এদ্দে অনে রুটির নান দেইদ্দে রুটি ইবা নয় তো। পৃথিবীত্তুন 13 লক্ষ গুণ বড়। 9 কোটি 30 লক্ষ মাইল উঅরে। এত বিশাল সূর্য তামাম পৃথিবীরে আলোকিত গরিয়ে। এহন আল্লায় যদি এক্কান কানুন নিয়ম গরি দিতো, এই যারা যারা আঁরে ন মানস, there is no god হস, আল্লাহ বলতে কিছু নাই হস, নাস্তিক অল, বেইমান অল, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, হাসারা, যত জাতি আছস, যারা যারা আঁরে ন মানস, তোরা হনুকিয়ে সূর্যর ফঅর ন ফাবি, ইতারার এডে আঁধার, শুধু ইমানদারর এডে ফঅর, এইল্লা উগ্গা সিস্টেম আল্লায় চাইলে গরিত ফাইত্তো নে ন ফাইত্তো? গরিগ্যে নে? ন গরে। ফঅর বেগ্গুনে ভোগ গরের। আবার জবিন্নান চঅ চাই। কেন আদর গরিয়েরে নরম গরি বানাইয়ে জবিন ইয়ানে। একই জবিন। কিন্তু এডে অক্কল জাগাত অক্কল ধান নয়। হদিনত ফানজেরি, আর হদিনত 22 নম্বর, আর হদিনত 16 নম্বর, আর হদিনত মগিসিয়ন। এইল্লা ন? ইন আল্লার নিয়ম এইল্লা দে। জবিন এক্কান। এন নরম ন বানাই দে যাতে বন্দা আঁডি ন ফারে। ফানির নেন যদি বানাইলে এডে কি বেগ্গুন আঁচুরাত থা ফরিবো দে আজীবন। আবার এন দরো ন বানাই দে লুয়ার নান, যাতে গরি বন্দায় সইয়র ধান অদ্দে আলু খেতি গরি ন ফারে। দরো বানাইলে ফাইত্তো না? আল চইত্তো ফাইত্তো না? এক গজা গরু ফাল হাইবো। কিন্তু আল্লায় এন দয়ালু দে। জমিন্নান বানাইতে এন গরি বানাইয়ে দে। এন ধৈর্যশীল জবিন। পৃথিবীত আল্লার সৃষ্টি জগতত জবিনত্তুন ধৈর্যশীল আর কিছু নাই। ঘর বানাইলেও, ঘর বানাইলেও গাত কুরিলে কিছু ন হর। মসজিদ বানাইলেও কুরি ফেলাইলে কিছু ন হর। ফেহানা বাজের দেও কিছু ন হর। আবার জবিনর মইধ্যে স্যান্ডেল দি উরের দেও জবিনে কিছু ন হর। ন হর দে নয়, আল্লায় ন হইবল্লাই অর্ডার দিয়ে দে। আল্লাহ হদ্দে, বন্দা, তরে বানাইয়ি দে আঁল্লাই, আর তামাম পৃথিবীর সব কিছু বানাইয়ি দে তর খেদমত গরিবল্লাই। আর নইলে অনে চঅন না। জবিনত্তুন হনদিন ফুসার লইয়্যো না? এডে সংকেতি গরো না? চাবো কিয়া ন গরো? অনে ন গরন দে, এনে গরো না এলাকা? সইয়র দানা ইবা যেত্তে রুইয়্যে। চাইয়্যো ইয়া। আল্লার কারিগরি বিজ্ঞান। সইয়র দানা যেত্তে রুই দিয়্যে, চারা উগ্গুয়া জ্বালাইয়্যে। জ্বালাইয়েরে সইয়র দানা যিবা রুইয়্যে, দানা ইবা ফাতার লাই বাজিয়েরে আবার উডি যাগই। খিয়াল গরি কিয়া? কিয়া জবিনে হজম গরি ন ফারে দে। আবার ইন্দি ইবা ঘরর মইধ্যে আত্তিন এক্কান দিয়ে দে লুয়া, মেডির তলে, হতম বাদে বলে মিনি মিনি গরে। মিকেররে ডেকে, ইয়া উডা আঁর ঘরর বল ন জ্বলে দে এক্কা চা চাই, এনে ইয়ে হদ্দে আত্তিন দুর্বল অইয়্যে দে, আত্তিন দুর্বল অইয়্যে মানি, লুয়া ইয়ান মেডি হাই ফেলাইয়্যে দে। তো মেডিত্তু ফুসার ন লইবা নে, কিরে ওরে তুই এন বেকুব কা কেন? সইয়র দানাত্তু আর হাজার গুণে লুয়া দরো নয় নে, তুই লুয়া হাই ফেলাইতে ফাইল্লি, সইয়র দানা কেন হালি? وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুই আঁরে কেনে অস্বীকার গরর, আঁরে কেনে ন মানর? এক্কা গরি গভীর ভাবে চিন্তা গরিয়েরে চা না। এই যে মেডির মইধ্যে বসবাস গরর, মেডি ইয়ানর ভিতরে সইয়র দানা রুইলি, লুয়া আত্তিন দিলি, লুয়া ইয়ানরে মেডিয়ে হাই ফেলার, সইয়র দানা ইবারে ভূমি গরি দের। কিয়ল্লাই? আল্লায় জমিনরে নির্দেশ দিয়ে দে, হে জমিন খবরদার, লুয়া আঁর বন্দায় ন হায়, হুঁতাইয়েরে তুই হাই ফেলা গই। খবরদার, সইয়র দানা আঁর বন্দায় হাইবো, সই হাইবো। যিবা তর হাঁছে রুই দিয়ে, ইবা আঁর বন্দায় তরে হাবার দিয়ে দে নয়, আমানত দিয়ে দে। অতএব আমার বন্দার আমানত আমার বন্দার হাঁছে ফিরাই দিবি। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ হদ্দে বন্দা, ইন বেগ্গিন বানাইয়ি দে তল্লাই। কিন্তু এহন প্রশ্ন তো আইযার কি দে, আঁরে কিয়ল্লাই বানাইয়্যে? অত জোয়াব এব্বে সুজা নয় নে? Free fire game খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ক্রিকেট খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ইস্কনর দালালি গরিবল্লাই। আঁরে বানাইয়্যে দে কিয়ল্লাই? সময় নষ্ট গরি গরি টেলিভিশনর দোয়ানর সামনে বই থাইবল্লাই। এনে? না। یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ اور ہے مصروف خدمت کل جہاں میرے لیے، برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستی عالم کا راز، ہے یہ سب ایجاد شور کن فکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে বন্দা, তোরে বানাইয়্যি দে আঁর লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোর গোলামি এবং দাসত্ব গরিবার লাই। সুবহানাল্লাহ। এতল্লা বন্দা, কুরআন শরীফত সূরা ওয়াকিয়াত হদ্দে, أأنتم تزرعونه أم نحن الزارعون؟ أفرأيتم ما تحرثون؟ أأنتم تزرعونه أم نحن الزارعون؟ ও বন্দা, তুই চাষ গরদ্দে নে নাশ গরদ্দে? বন্দা চাষ গরেদে নে নাশ গরেদে? চাষ ন, নাশ। কেনে? গুরা ফোয়া উগ্গা যদি মুড়ি হদুন ফুঁড়ো ছিঁড়ে, ঝর ফরি গিয়ে দে উডান ফুঁড়ো গিয়ই, ফোয়া উগ্গা কেনগরি ঘরত্তু মুড়ি হদুন লইয়েরে ফুঁড়ো ছিঁড়ে। তো বাফে কি হইবো? এই, নাশ কা গরর ওডা হাইবার জিনিস? ফুঁড়ত কা ছিঁড়র, এন ন হইবো? ন হইবো? গেইল ন দিবো? গুরা ফোয়ায় যদি মুড়ি হদুন ফুঁড়র মইধ্যে ছিঁড়িলে ইয়ান যদি নাশ অয়, এন মহঙ্গা জ্বালাদান হদুন ফুঁড়ত ছিঁড়দ্দে ইয়ান চাষ কেন অইবো? ইয়ানও নাশ ন অইবো না? ইয়ানও নাশ ন? নাশ। বন্দায় গরিগ্যে দে নাশ, বন্দার নাশ ইনত আসল চাষ গরিগ্যে দে আল্লাহ। কুরআনত ইয়ান হদ্দে। أفرأيتم ما تحرثون؟ أأنتم تزرعونه أم نحن الزارعون؟ ও বন্দা, তুই গরিগ্যস যে নাশ, তোর নাশ ইয়ানরে আঁই আল্লায় চাষ গরিগ্যি দে। সুবহানাল্লাহ। কেনে? জ্বালা বিছানার মইধ্যে যাইয়েরে ধান হদুন ছিঁড়ি আইয়্যে। এডে গেছ হন্না উঅর মিক্কা ফরিগ্যে, হন্না নিচর মিক্কা ফরিগ্যে চাইয়্যে না? আর দোহা লাগে যাইয়েরে যে ধান ফেলাই আইস্যে, হেলাইল্যা বর ফোয়া, আর দোহা লিক্কা, ইতে যাই জ্বালা বিছানার মইধ্যে ধান হদুন ছিঁড়ের, এনগরি গরি। মাইনষে হদ্দে, ওডা কিরে? মহঙ্গা ধান হদুন ফুঁড়ত ছিঁড়ি বরবাদ গরর। কেডা? ই চাষ গরিদ্দে, চাষ না নাশ? এবার যদি এন অইতো, ও এক পাডি ধান ফেলাইয়েরে, দুর্ভিক্ষ যন্ত্র দিয়েরে, মানুষ হদুন চোগে হম দেইলে ও চশমা আইন কুলাই দেই, এতর ফাওয়ারি হদিন আইনা তাহে ও। গুরা লেহা তাহা চা ফইল্লে আইনা ইয়ান দি চাই। ওরে থর থরি অক্ষর। আল্লায় যদি হইতো, এই তোরা যারা ধান ফেলাইয়স, বেগ্গুনে এক পাডি ফেলাইয়েরে, এবার দুর্ভিক্ষ এক্কান যন্ত্র আইনা দিয়েরে চা, গেছ হন্না উঅরে ফরিগ্যে, হন্না নিচে ফরিগ্যে। গেছ উন বেগ্গুন উঅরে উডো ফাঙ্গরি গরি দে হইলে, ধইত্তে মত্ত গেছ ইন বাঁই ন যাইবো নি? বাঁই গেলে আর ন উডিবো। এ মিক্কা ফরিগ্যে দে ইবা এ মিক্কা উডিবো সারা, উঅর মিক্কা ফরিগ্যে দে ইবা উঅর মিক্কা উডিবো। এইল্যা যদি এক্কান সিস্টেম থাইতো, দুনিয়াত কে ধান খেতি গইত্তো নে? এক পাডির ইন উল্ডাইতে গিয়া গইত্তে গইত্তে গোটা সমাজ যাইবো, ও গরিবো হঁত্তে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুই গরিগ্যস যে নাশ, আঁই আল্লায় গরিগ্যি দে আসল চাষ। তুই তো ধান হদুন ফুঁড়র মইধ্যে ছিঁড়িয়েরে আগিস গই। আঁই আল্লায় যিবা গেসর মিক্কা গেইয়ে ইবাত্তুনো, যিবা উঅর মিক্কা গেইয়ে ইবাত্তুনো, গেস যিবা ভাঁই গেইয়ে ইবাত্তুনো, গম আছে দে ইবাত্তুনো, ফত্যেকটা ধানত্তুন আঁই আল্লায় নশা ফাডাই ফাডাই রুয়া নেলাইয়্যি, রুয়া ইন আবার আরেক জাগাত হস্তান্তর গরি তুই রু দিয়েরে আইস্যস গই। এত্তুন আঁই আল্লায় ধান ভরিয়েরে তরে দুনিয়ার মইধ্যে রিজিকর এন্তেজাম গইর্গি। ইন কি বন্দায় গইর্গে দে নাকি আল্লায় গইর্গে দে, হঅ চাই? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ ডক্টর ইকবালে হদ্দে, আল্লার ফরিচয় দেদ্দে। پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب، موسموں کو کس نے سکھلائی ہے خوئِ انقلاب۔ আল্লাহ হদ্দে, বন্দা, আঁত্তুন তর ফতি দয়া আছে দে, মায়া আছে দে, আন্তরিকতা আছে দে, মুহাব্বত আছে দে, এতল্লাই নিজ দয়ায় আঁই তরে বানাইয়্যি দে না, নাকি তুই আঁরে হইলি? আঁরারে আল্লারে বানাইতো হইয়্যি নি? এইল্লা আইস্যে নাকি হনো দিন? ও আল্লাহ, আঁরা ফেসবুকত দেইক্যি দে তুঁই বলে বউত কিছু বানাইবা, আঁরারে এক্কা বানও। হইয়্যি নি? আইচ্ছা, বানর বানর চাইয়্যো আবার গরু ছঅল বানাইবা, মানুষ বানও। হইয়্যি নি? মানুষ বানাইয়্যো বানাইয়্যো চাইয়্যো আবার হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, মগ, চামার, হামার, দামার ইন বানাইবা, আঁরারে এক্কা ইমানদার বানও। হইয়্যি নি? আবার ইমানদারর মইধ্যে হাজার ডইল্যা ইমানদার আছে। নূহ ফাইগাম্বরর উম্মত, মুসা ফাইগাম্বরর উম্মত, ঈসা ফাইগাম্বরর উম্মত। ও আল্লাহ, আঁরারে এক্কা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানও, হইয়্যি নি? হদিগ্গিন নিয়ামত হঅন ছাড়া দিয়ে চঅ। এব্বে খুঁজন ছাড়া। কিয়া? আল্লাহ হদ্দে, আঁত্তুন তোঁয়ারার ফতি বেশি দয়া। এই বেশি দয়া দে ইয়ানর মানি রহমান। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, আঁই দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে দয়া গরি। এমন দয়া ফিতিবিত আর কেউ গরিত জাইন্তো নয়, কেউ গরিত ফাইত্তো নয়। ফারিবো না? মায় ফোয়ারে মুহাব্বত গরে, বাফে ফোয়ারে মুহাব্বত গরে, নেত্রীয়ে কর্মীরে মুহাব্বত গরে, বড় ভাইয়ে ছোড ভাইয়রে মুহাব্বত গরে, বেগ্গিনত স্বার্থ থাহে, বেগ্গিনত। মায় মুহাব্বত গরে, ঘুমে ধরি গিয়ই, ফোয়ায় দুধল্লা হাঁদের দে, মায় হই ন ফারে, পশমিল্লা অয়, ফোয়া ইবা 15 মিনিট মান হাঁদের। বেশ ঘুমে ধরি গিয়ে। বাফেও মুহাব্বত গরে, কিন্তু বাফে যেত্তে এদ্দিন হদ্দে, ওডা নুয়া বাজার যাইয়েরে এক্কা গরি আনলাই দুয়া ওষুধ আনগই, আর ন ফাইরগিম। ও মা রে মা, হাই হাইয়েরে ওডা নষ্ট গরদ্দে, ন ফাইরগিম বলে। তারফর দিন হদ্দে, ওডা এক্কা গরি বিলত যাইয়েরে গরু এক্কা লইয়া গই, হদ্দে ন ফাইরগিম। গুস্সা উডি গিয়ে। ছটকানা দিয়ে বলে, এক্কান হতা ন ধরে। আরেক দিন হদ্দে, আইচ্ছা এক্কা হাম গর, দোয়ানত যাইয়েরে আঁল্লাই উগ্গো রুটি লইয়া গই, হদ্দে ন ফাইরগিয়ুম। এদ্দুরত গেঁডি চাই ধরিয়েরে মাইরগি মালা। যা, আঁর ঘরত আর ন আইস। হইবো না ন হইবো? একবার, দুইবার, তিনবার। বাফে ফোয়ারে মহব্বত গরে, দুইবার হতা ন ধইল্লে, তৃতীয় বারত গেইট্টাত ধরি বাইর গরি দে। নেত্রীয়ে কর্মীরে মহব্বত গরে, এন মহব্বত গরে দে, এক্কুবারে মন্ত্রীর পিএসর বালুসর নিচে 4000 কুটি টিঁয়া। না? নৌ না? পিএসর বালুসর তলে যদি 4000 কুটি টিঁয়া অয় দে, 400 কুটি না? 400 কুটি যদি অইয়ে দে, মন্ত্রীর তো হশো কুটি আছে, এবার হিসাব গরি চঅ। দেইক্কো নি? মহব্বত গরি দে অইয়ে দে নয় টিঁয়ালা? হ্যাঁ? কিন্তু ইবা হইল্লা মহব্বত? যেত্তে নাকি কঠিন বিপদর সম্মুখীন অই গিয়ে, ছাত্র জনতার আন্দোলনর চাপত ফরি গিয়ে, নেত্রীয়ে বেগ্গুনরে বিপদত ফেলাইয়েরে নিজর গায়ে নিজে আস্তে গরি গেইয়ই। ওয়াজ ন বুঝর মানুষ। মহব্বত ইবা বুইজ্জো নি? বন্ধুয়ে বন্ধুরে মহব্বত গরে, এন মহব্বত। একজনরে ফেলাই একজন উগ্গা চাও ন হায়। আতিক্কা চা উগ্গা টিঁয়া থাইলে দোয়ানত যাইয়েরে কি হয়? এই, উগ্গা চা দে, উগ্গা হাইল্লা কাপ দে। হাইল্লা কাপ কিয়ল্লা? দেইক্কো নি? ভাগ গরি হাইবো দে, তারফরে বন্ধুরে ফেলাই বন্ধু ন হার, এইল্লা দুস্তিয়ালি। কিন্তু আতিক্কে যেত্তে এক্কান ভুল বুঝাবুঝি অইয়ে, বন্ধু হদ্দে নয়। নম্বর ব্লক লিস্টত, Messenger block, WhatsApp block, সাম্মাসাম্মি অইলে খরচ গরি যাগই। কিয়ল্লা কিয়ায় ন মাতে, ইবা অইয়ে দে বন্ধুর মুহাব্বত। কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলমে কি হঅর? اگر با پدر جنگجوید کسی، শেখ সাদী বুঝার দে আল্লাহর মুহাব্বত। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ قماچ دوست. আল্লাহ হদ্দে বন্দা, দুনিয়ার মুহাব্বত বেগ্গিন চা, বেগ্গিন তুই হাই চালি, বুঝি চালি, কিন্তু আঁর মুহাব্বত্তান চা, তুই দৈনন্দিন জীবনত এদিক্কিন নাফরমানি গরর দে, আঁই তোর রিজিক বন্ধ গরি ন দি। বন্ধ গরি কি না? আরো আশ্চর্য চঅ। সারা রাইত দিয়া বন্দায় নাফরমানি গরি গিয়ে, মোবাইলর মাধ্যমে গরি গিয়ে, ইনডাইরেক্ট গরি গিয়ে অথবা ডাইরেক্ট গরি গিয়ে নাফরমানি গরিয়েরে রাতিয়া ঘুম যাইবল্লা গিয়ে, গালত আড্ডি ঢোয়া ন ফরে, হানত মেডা দিয়া ন ফরে, নাকত টিস্যু দিয়া ন ফরে, ফরি গিয়ে না? আবার কিয়রে বোয়া গরাই ন রাহে, ওরা আরো ঘুমে ধইল্লে চোক্কুন বাঁধি দিস, হইয়ে না? এইল্লা যদি নিয়ম থাইতো, একজন ঘুম গেলে আরেকজন হইবো দে, তুই আঁরে এক্কা সময় গরি, আঁরে ঘুমে ধইল্লে চোক্কুন বাঁধি দিস। তো ইতারে হনে বাঁধি দিবো? তো হদ্দে আরেগ্গুয়ারে আইবো, তো ইতারে হনে বাঁধি দিবো? এন গইত্তে গইত্তে শেষ অই দে, একজনত্তুন ঘুম ন যাইয়ে তা যাগই ফরিবো। কিন্তু আল্লাহ কেন সিস্টেম গরি গিয়ে চঅ। ও বন্দা, তুই যেত্তে ঘুম যাইবল্লা গেইয়স, ঘুম আইয়নর সাথে সাথে তোত্তুন নিজত্তুন নিজে বাঁধি দিয়া ন ফরের, অটোমেটিক চোখ বাঁধি গিয়ই। আবার নমরুদ্দার নাকদি উগ্গুয়া লেং মশা গল্লিল দে মরি গেইল গই। এদুন মশা তার হাঞ্জাবার গুরাত ঘুরের দে, উগ্গুয়া ইন্দি ন ঢুকের গা। জাগা নাই। বুড়া বুড়ি অলে এক্কা সামনে আইতো। আ দাদা, অনে কেন্দি সামনে আইবেন না মানে? অনে এক্কা গরি হষ্ট দিদ্দে এরি। উগ্গুয়া বুড়া মানুষ সামনে তাইলে আল্লাহর রহমত আইবো। অনে কেন্দি যাইয়েন চাই। মাশাআল্লাহ। ইয়ত বইয়ো সুন্দর গরি আরামসে। নইলে বেঞ্জে আইজন গিয়ে। তো ইয়ত বইয়ন, ইয়ত বইয়ন। এনে বইয়ন, বইবল্লা হইদ্দে। ইয়ত বইয়ন। রাতিয়ে ঘুম যাইবার সতি নাকদি মেডা দিয়া ন ফরের, হানত টিস্যু দিয়া ন ফরের। এদিক্কিন ফুল এডে থাইতো, উগ্গুয়া মশা, উগ্গুয়া ফুক ঢুইক্কে নে এই ফইয্যন্ত? কিয়া ন ঢুকে, ইয়ানর জোয়াব তোয়াইলে আল্লাহর ফরিচয় ফাইবা। আল্লাহ ইয়ান বুঝার দে। ও বন্দা চাইয়া, নমরুদ্দার মতো জালেম স্বৈরাচার, ইতে আঁর লাই বেয়াদবি গরি গিয়ে, মানুষে মানুষ মাইত্তো চাই, নমরুদ্দে ডাইরেক্ট আল্লাহরে মাইত্তো চাইয়ে দে। হারে? বন্দায় আল্লাহরে মারিত পারবে। কিন্তু আল্লাহ কি গরি গিয়ে? নমরুদ্দারে ধরি গিয়ে দে কি দি? ইয়ান এক্কান আল্লাহর নিয়ম। উগ্গুয়া উসুল মনত রাইক্কো। দুশমন যত বড়, ধরে দে তত গুরা জিনিস দি। আবরাহা, বাদশা আবরাহার ইবায় আতি লইয়েরে আইস্যে দে আল্লাহর ঘর ভাঁইবল্লাই, উনরে মারিবল্লাই আল্লায় উট ফাটাইয়ে নাকি গুরা গুরা ফিঁয়েরগা ফান হদুন ফাইক? না? আবার মারিবল্লাই অস্ত্র যিবা ধরি দিয়ে ইবা কি? মুসুর ডাইল ফান বলে। কি ফান? আচ্ছা, উগ্গুয়া মুসুর ডাইল যদি হনিকে আতির গাত মারে, হইতে ফারিবো নি বে? এক্কান ইট মাইল্লে হতা এক্কা গরি ফুরিবো। ইনজেকশন মাইজ্জে ফান। এডে মুসুর ডাইল ইবা কি অইবো? কিন্তু আল্লাহর কোরআনে কি হঅর? فجعلهم كعصف مأكول। আসফে মাকুল হয় যে এডে গরু ফালে না? গরু খের হাইয়েরে এডডে হাদি চাবার, আর এডডে হাদি সুস্সা হদিন ইন্দে কেকে ন ফরে। এই ইনরে হয় দে আসফে মাকুল। অর্থাৎ আঁটি উনরে এই অবস্থা গরি ফেলাইয়ে দে আল্লায়। সামান্য কি দিয়েরে? মুসুর ডাইল ফান উগ্গা ফাত্তর দিয়েরে। কি বুঝাইল দে? দুশমন যিবা যত বড় অইবো, আঁই ধইরগিয়ুম দে তত ছোঁড়ো জিনিস দি। নমরুদ দে বড় দুশমন, ধইরগি দে কি দি? শুধু মশা? ল্যাং মশা, কি মশা? سوی او خصمیں کہ تیر انداختا، پشۂ کارش کفایت ساختا۔ آنکہ اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید۔ আল্লাহ হদ্দে, আবরাহায় জুলুম গরিগিয়ে, আঁই এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা ফিঁয়েরগিয়া ফান হদুন ফেক দিয়েরে। নমরুদে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে লেঙ্গা মশা দি। ফেরাউনে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে ফানি দি। আবু জেহেলে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা দুয়া ফোয়া দি। বিগত সরকারও মানুষ অলর উঅর জুলুমর শেষ পর্যায়ে গেইয়ই। আল্লাহ হদ্দে, আঁই তারারে ধরগি দে কলেজর স্টুডেন্ট ছাত্র দিয়েরে। ইয়া যারা ক্ষমতাত আইবাল্লাই চর, ব্যানার ট্যানার টাকর, শুভেচ্ছা টুভেচ্ছা জানর, ঈদ মুবারক টিদ মুবারক জানর, ইয়া খবর রাইস। যদি সাধারণ মানুষর উঅর জুলুম গরিগিয়ে যই, গতবারর গুন কলেজর ফোয়া দি ধরিগিয়ে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে। سوی او خصمیں کہ تیر انداختا، پشۂ کارش کفایت ساختا۔ آنکہ اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید۔ قادرا قدرت تو داری بر کمال، أنت حسبی أنت ربی ذوالجلال۔ আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই হত বড় দয়ালু চাইয়া। রাইত্তো উঠিয়া নাফরমানি গইল্লি, মোবাইলর মাধ্যমে গইল্লি, ডাইরেক্ট গইল্লি, সমস্ত নাফরমানি বেগ্গিন গরি তুই যেঁত্তে রাতিয়া ঘুম যাইতো গেইয়স, আঁই যদি উগ্গা মশারে অর্ডার দি তোর নাকদি ঢুকিলে তোর জীবন শেষ ন অয় নে, হানদি ঢুকিলে তোর জীবন শেষ ন অয় নে? কিন্তু আমি আল্লাহ এত বড় দয়ালু দে, ও বন্দা, তোরে এত মহব্বত গরি দে, সারা রাইত নাফরমানি গরিগিয়স যে বন্দা ইবারও ফেরেশতার মাধ্যমে আঁই তোরে সমস্ত পোকা মাকড়ত্তুন হেফাজত গরি। আন্দোলন ওয়ান টুর ব্যাপার। উগ্গা মশারে হই দিলে অই যার গই, অথবা উগ্গা বুলা ফুকরে হইলে অই যার গই। ইবা আস্তে আস্তে এরে এরে হানদি ঢুকিবো। অথবা ওই দেইক্কে দে গালত এডে হন আত দিয়া ন ফরে। কিন্তু কিছু ন ঢুকের। মশা ইবা চায় আর গালর এত্ত জাগা ইয়ান ন দেহের, অইতে হান চাবার গুরাত আইয়েরে মাতের। ন? তো এদিক্কিন ইন বেগ্গিন আল্লায় গরিগি দে, আল্লাহ দয়ালু দে ন? তো আঁরা যদি হনিক্কা এন হই, হদ্দে আল্লায় আঁরে কি দিয়ে, কিছু ন দে। বেগ্গিন হদ্দে সিদ্ধারত দিয়ে দে। কেন? হদ্দে ইতারর মইধ্যে, রোডর মইধ্যে গাড়ি আছে, বিলর মইধ্যে জমিন আছে, ব্যাংকর মইধ্যে টিঁয়া আছে, মাথার মইধ্যে চুল আছে, গালর ভিতর দাঁত আছে, শরীরত গোস্ত আছে, বেগ্গিন ইতারত না আছে, আঁত্তু কি আছে? কিছু নাই। বউত মানুষ এইল্লা হয় নে ন হয়? হদ্দে আল্লায় আঁরে কি দিয়ে? কিছু ন দে হদ্দে বন্দা ইবারে যদি 1 মিনিটর লাই অক্সিজেন বন্ধ গরি দিলে, ইতে কি দিয়ে ন দিয়ে ইয়ান হইবল্লা বাঁচিও থাইবো না? মানুষ উগ্গাত্তু বলে ঠেঙর স্যান্ডেল নাই। উইদ্দা ঠেঙে আঁডের। এইল্লা বউত মানুষ উইদ্দা ঠেঙে ন আঁডে না? তা আঁডি আঁডি দি মনে মনে খুব দুঃখ গরের। যে আঁত্তু টিঁয়া ফইসা নাই দে, একজোড়া স্যান্ডেল কিনি ন ফারি। টিঁয়া ফইসা থাইতো বলে একজোড়া দামি চাই স্যান্ডেল কিনতাম। স্যান্ডেল নাই। আঁডি বইস্যে দে আরো ইডর হনা টনা ফইল্লে উ গরি উডে দুঃখ অইয়ে দে। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গাত্তু ঠেঙত দো নাই। ইতাত্তু কি নাই দে? স্যান্ডেল নাই দে। ইতে আঁডি ফারের। আর উগ্গা ইবার ঠেং দুনিয়াত নাই দে, ওই কেস গাছর গিয়া হদিন দে স্টিলর, ইন্দি ধরি ধরি আঁডের। ইতে বলে দেহনর সাথে সাথে সিজদাত পড়িল। صد ہزارہ شکر تیرا اے میرے پروردگار، صد ہزارہ شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ মানুষ ইবা স্যান্ডেল নাই দে মানুষ ইবা যাইতে যাইতে দেহের দে মানুষ উগ্গাত্তুন ঠেঙর দো নাই। আল্লাহর হাছে সিজদাত ফরি হাঁদের, ও আল্লাহ, আঁত্তু তো শুধু স্যান্ডেল নাই দে, কম আজ কম ঠেং তো আছে, বন্দা ইবাত্তু ঠেঙর দো নাই। ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দঅ না, আঁই ফইলা ন বুঝি দে। এন হইয়েরে আল্লাহর দরবারর মইধ্যে কান্নাহাটি গরের, সুবহানাল্লাহ। এতল্লা রহমান মানে কি হইলাম তো মনত থাইবো না? সীমাহীন দয়া, কেন কেন গরি দয়া গরে ইয়ান বুঝাই দে তনি। কেন কেন গরি দয়া গরে চঅ। আর রহমান, ইয়ার ফরে? ইয়ার ফরর আয়াত হঅ। আল্লামাল কুরআন, সীমাহীন দয়ালু আল্লাহ কোরআনর শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ বানাইয়ে। তইলে এডে তিন্নান জিনিস লঅ। ও মাইজবিলাবাসী, এই সুরার আয়াতর তিন্নানত্তু, তিন্নো আয়াতত্তু তিন্নান জিনিস লঅ। 1 নম্বর লইবা দে রহমান, 2 নম্বর কোরআন, 3 নম্বর ইনসান। হওয়া নাই? 1 নম্বর রহমান। শুধু রহমান হঅ, 1 নম্বর। 2 নম্বর। 3 নম্বর। ইনসান। রহমান মানি আল্লাহ। কোরআন মানি কোরআন শরীফ, ইনসান মানি মানুষ। মাশাআল্লাহ। তইলে তো কোরআন বুঝো। আর রহমান, রহমান মানি আল্লাহ, কোরআন মানি কোরআন, ইনসান মানি অইলদে ইনসান। তইলে এবার আইয়ো চাই, অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ বানাইয়ে, আগদি রহমানর হতা কা হইল, মাঝদি কোরআনর হতা কা হইল, শেষদি ইনসানর হতা কা হইল? বস, শুধু এই জিনিসটা বুঝাইয়ুম দে। আগদি হইয়ে দে রহমান। ও হতা এডে দুয়ারাই বুঝার লইতারে না? পারিব। পারিব, বেয়াদবি না যাবি। না, না। অনরা বেগ্গুন মুরব্বি মানুষ। আল্লাহ, আক্কল, আবার তাই ধ্বংস অই যাইবো। তাহলে বেয়াদবি না ধরবি, এনে ফুসার লইতে গিয়া লাইবো। হতা যদি হোয়া বোলার মধ্যে ফুনিলে এক্কা মনত তাই এতা লাইবো। আঁই হন অনরারে শিখাইতো আইস্যি দে নয়, অনরাত্তু কিছু শিখতো আইস্যি দে। আঁই হন শিখাই নিয়ম। আঁই উগ্গা বড় গুনাগার। এডে নেককার অল আছন দে, অনরার ফোঁয়ার আত তুলিলে আল্লাহ হন আঁর গুনাহ মাফ গরি দিবো নি, এতল্লা দুঁরি দি। আঁর ভাই মাওলানা মাহমুদুল করিম সাহেব আঁরে যেত্তে দঅত দের, তো আঁই হইতাম আঁই কি হনো সময় ন যাই, তারফরে অনে যেত্তে হইয়ত হিম্মত গরি যাইয়ে না। আঁর নইলে এডে কি ন আইনি, আঁরার মৌলভী আয়াতুল্লাহ সাহেব আছে যে ইতার বাড়িত আইস্যি, শাহাবুদ্দিনর ঘরত আইস্যি, হতম ইক্কা ন আইনি। এতল্লা অনরা আবার ইয়ান বেয়াদবি ন ধরিয়ো। এনে ফুসার লইতে হনো শিখাইবল্লাই নয়, আঁই শিখিবল্লাই। এডে আগদি হইয়ে দে হার হতা? আল্লাহর হতা। মাঝদি? কোরআনর হতা। শেষদি? মানুষর হতা। কিয়া? অস, ইয়ান বুঝো আগে। ইয়ান কি? ইয়ান কি? এই দুইয়ান হাগজ যদি এক্কানর এক্কান লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? ফাম ন? ফাম দিলে দেই যাইবো। কি লাইবো? গাম। তইলে গামর মধ্যস্থতায় এক্কান হস আর এক্কান হসল্লা লাগে, সম্পর্ক অয়। আবার গাম ইন দিয়েরে দুইয়ান ইট লাগাইত ফারিবা নে? দুইয়ান ইটর মাঝখানে যদি সম্পর্ক গইত্তো চাইলে কি দিয়া ফরিবো? সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা নে? সিমেন্ট ইন the তক্তা ন লাগিবো। তক্তা যদি লাগাইতো চাইলে মাঝদি কি মারা ফরিবো? ফেরাক হইলেও হঅ, জলই হইলেও হঅ, মোটামুটি ফেরাক। তইলে চঅ, আল্লাহ হদ্দে বন্দা, দুইয়ান হাবছর মাঝখানে গাম দিয়েরে এক্কান হাবছরে আরেক্কান হাবছরল্লা লাগাই, সম্পর্ক গরাই। আবার সিমেন্ট দিয়েরে দুইয়ান ইটর মাঝখানে সম্পর্ক গরাই। আবার জলই অথবা ফেরাক দিয়েরে দুইয়ান তক্তার মাঝে সম্পর্ক গরাই। ও বন্দা, তুঁয়ারা অইলা দে ইনসান, আঁই অইলাম দে রহমান। এই রহমানল্লা ইনসানল্লা সম্পর্ক গইত্তো চাইলে মাঝদি আল্লামাল কোরআনর সিমেন্ট লাগিবো। আর রহমান আল্লামাল কোরআন, খালাকাল ইনসান। তইলে কোরআনর হাম কি? হ্যাঁ, হাল্লাই? হারে? ও হ, কোরআনর হাম অইয়্যে দে ইনসানরে রহমানল্লা সম্পর্ক গরাই দঅন। এতল্লা রহমান অইয়্যে দে আগে, ইনসান ফরে, মাঝদি সেমিট হিসাবে, গাম হিসাবে, ফেরাক হিসাবে হদ্দে আল্লামাল কোরআন। অ বন্দা, সমাজর প্রত্যেকটা সেক্টরত তালিমে কোরআনর কেন্দ্র গর, মানুষ বেগ্গুন সেই কোরআনর কেন্দ্রর উসিলায় আল্লাহল্লা সম্পর্ক গর। ইয়ে বুঝত আইস্যে নি? কোরআনি শিক্ষা গেলে লাগে তো? ন বুঝো, আরেক্কা বুঝো। হনো এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ানরে যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? ও এডে উল্ফ না না? বুঝন না আঁর হতা? এডে আমি তুমি সুতরাং হতা ইয়ে যদি ইন ন হরি, এনে ইবে খাঁটি চিটাইঙ্গা ইবে বুঝত তো। হ, এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? এক নম্বর যারে তুলিবো, দুই নম্বর যিবায় তুলিবো, তিন নম্বর যিয়ান দি তুলিবো। রশি। ন? তইলে চ। এব্বে নিচে আছে দে জিনিস ইয়ান উঅরে তুলিতো চাইলে তিন্নান জিনিস। যারে তুলিবো, যিয়ান দি তুলিবো, যিবায় তুলিবো। ন? ধরো, কুয়ার ভিতরে চাবির তুরা উগ্গা ফরিগিয়ে। ন? এহন চাবি ইবা লোয়া ফরে। তো কেনগরি লইবো? রশির মইধ্যে এক্কান চম্বুক বাইন্দে, চম্বুক। রশি ইয়ান কুয়ার মইধ্যে ফেলাইয়্যে। চাবি ইবারে উঅরদি একজন আছে দে ইবা টান মারি গিয়া চম্বুক ইবা ইয়ানরে কি গরি ফেলাইয়্যে? তুলি ফেলাইয়্যে। রশি দিয়েরে উঅর মিক্কা টান মারি গিয়া উডি গিয়ে। আল্লাহ হদ্দে সয়া, আর রহমান আল্লামাল কোরআন, খালাকাল ইনসান। অ বন্দা, তোঁয়ারা অইলা দে ইনসান একেবারে নিচে জমিনত, আঁই অইলাম দে একেবারে আরশে আজিমত উঅরে, আঁই উঅরে, তোঁয়ারা নিচে, আঁই চাইদ্দে তোঁয়ারারে এক্কা গরি এক্কান রশির মাধ্যমে উঅরে টান মারি জন্নতত লই যাইবাল্লাই। আমার রশির নাম অইয়্যে দে কোরআন। ওয়াতাসিমু বিহাবলিল্লাহি জামিআ। ইয়ত হাবলুল্লাহর এক মানি অইয়্যে দে কি? আল্লাহর কোরআন। আল্লাহর কোরআনরে আল্লাহর রশি হইয়্যে। কোরআন আল্লাহর রশিল্লা কি সম্পর্ক হইতে পারো নি? সময় তো শেষ অই যাইবো, আর 10 মিনিট হই গেছে। ও হানা ঠান্ডা অই যাইবো। ইয়া, ও হতাও না। ওই রশি, কোরআনরে আল্লাহ রশি কে হইয়্যে, রশির দাম বুঝো না? সুতলি। মানুষ উগ্গা নোয়া বলা আইস্যে দে দুবাইত্তু। বাপ মারা যঅনর ফরে 13-14 বছর বাদে আইস্যে দে। মাইনষরে দুয়া মেজান তেজান হাবাই ন ফারে। তা আইয়েরে ইতে টিঁয়া ফইসা হামাইয়্যে, টিঁয়া 30 টিঁয়া, ও ইতার তো টিঁয়ার অভাব আছে না, ইতে আইয়েরে ফইলা সাদত হাম গরি দিয়ে এক্কান মোটরসাইকেল লইয়্যে। ভু ভু এগে যা, গুরা এলাকায় হালা গরি ফেলে, ধুঁয়া ছাড়ি যার। মাইনষে হদ্দে, "ওডা কিরে, এডে বোম টোম মারার নাকি?" হদ্দে, "নয়।" তো হদ্দে, "নয়। গফুর গিয়ার ফোয়াইতে নোয়া দুবাইত্তু আইস্যে তো হইতে হোন্ডা দুঁরার দে।" আইয়েরে মারে হদ্দে, "মা, আঁর বাপ মরি গিয়ে দে এতদিন মাইনষরে দুয়া ভাত হাবাইতাম চাইদ্দে, মেজ্জান।" কি হ? হদ্দে, "মাইনষরে দুয়া ভাত হাবাইতে তো ভালা। ইয়ান অসুবিধা আছে না? দুয়া ভাত হাবা যায় না। তবে ভাত হাবাবি হইলে হইলে অইবো নে, বাজার গরা ন ফরিবো না?" হদ্দে, "অসুবিধা নাই, বাজার গরি গিয়ুম।" হত্তু? ইন্দি বাজার হন্নান আছে? নাফাট্টিলা বাজার। উসমানাবাদ মাদ্রাসার ইন্দি গো। নাফাট্টিলা বাজারত যাই, তুই বাজার গরি আগই, আঁই সৌদি দিয়েরে ফত্যেক ঘরে ঘরে একজন একজন মানুষ হই। হালিয়া রাত দুঁরি গিয়ে আঁরো দুয়া ভাত হাইতে আইস্যে, আঁই হই দিম। তুই বাজার গরি আগই। এই দুবাইত্তু আইস্যে দে ইতে টিঁয়াওয়ালা। ঢিলা দেহো না যা যা, ঢিলা ন। ইতে বাজারত গেইয়্যে। যাইয়েরে 70 কেজি ওয়ালা বস্তা উগ্গা লই, গরুর রান, ফিঁয়াজ, আলু, মরিচ, চনার ডাইল, বর ফাতা, আলু, ইন বেগ্গিন বস্তা ইবাত ভরি গিয়ে, টলি এক্কান ডাইক্যে, ডাইয়েরে বস্তা ইবা টলিত তুলি দিয়ে, টলিওয়ালারে হদ্দে, "ওডা যা, ইন যাইয়েরে আঁর ঘরত দিয়া গই।" ইতে হদ্দে, "তোঁয়ার ঘর হন্নান আঁই চিনি নে?" কেন বলে চিনি নে? কি হস ওডা? উগ্গা আঁধাইয়াত্তু ফুসার লই লই ইশারা গরি দেহাই দিবো, এডে আঁর আঁই ঘর বান্দি দিলে, ঘর কে বান্দি দিলে? ফেহানার ভিতরে অদ্দো টাইলস, শুধু এসিও ন লাগাইতে ফেহানা। ইয়া লাগাইবাল্লা খিয়াল গরি। হস কি? যা, দিয়া। ভাড়া হদুন? হ, 30 টিঁয়া। 8 টিঁয়া লবি দে ওডা। 30 টিঁয়ার ভাড়া 8 টিঁয়া লবি দে। ইতে যেঁত্তে বাজে 30 টিঁয়ার ভাড়া 60 টিঁয়া বুলি ফাইয়ে। এ দুরান স্পিড ব্রেকার ফরেদ্দে ন যার, রাস্তা ভাঙি গিয়ে দে ন যার, ইট এক্কান উল্ডি থাইক্কে দে ন যার, হতন হাইত ইক্কা মারি গরু গুস্ত ফেলাই দের, ইক্কা মারি সনার ডাইল ফরি যারগই, ইক্কা মারি কেঁচা মরিচ ফরি যারগই, এই গুরা ফত্ত টিয়া বাজার ইন ফেলাই ফেলাই এরে ঘরত আগি। উইতে বাজার সাজার তুলি দিয়ে রুয়া। ফোঁয়ারিয়া অলরে লই চা তা হাই, ইতে আবার ঘুঁ গরিয়েরে আইস্যে। আইয়েরে দেহেদ্দে, দুয়া চাইরগো সনার ডাইল আছে থলিত, আর চাইরগো ফাঁচগো কেঁচা মরিচ, দুয়া উগ্গা ফিঁয়াজ, আর কিছু নাই। ইতে হদ্দে বাজার হো, কি বাজার হো, আঁই কি জানি? তো তুই ন জানিলে হনে জানিবো ওডা? ঘরর রাইস শুন হনো, লুভ গরিয়েরে দিন বাজার ন দেহস দে, জুতা লই মারি গেম ওডা। হারে কি হস দে ওডা? তোর বাপ আঁর ঘরত এইল্লা আছিল দে হইতে। দুয়া টিঁয়া হামাইয়েরে এডেও নাই ওডা। হতা হুঁশিয়ার হইস। হতা আঁর বাজার হডে হইদ্দে, আঁই কি জানি তোর বাজার হডে? তুই আঁরে গাড়িত তুলি দিয়ে জানলে আগে জিন আইস্যে। মাই বলে ঘরর ভিতরত্তু তাই মনে গরি কি দে ভাড়া লই গেলে এক্কা মাতামাতি অর বলি। তো মাই বলে ডাক মারে দে, ফুত, বিদেশত্তু টিঁয়া হামাই আইস্যস দে ননে, ভাড়া ফাইল্লে 20 টিঁয়া বেশ দেছে না। ফোয়ায় হদ্দে মা, 20 টিঁয়া ন, 30 টিঁয়ার জাগাত 60 টিঁয়া ভাড়া দির, এডে ফেসার এক্কান নাই দে, হদ্দে কি বাজার এক্কান নাই দে। মাই বলে দুঁরি নেইল্লি। থলিওয়ালাত্তু ফুসার লর। অত কেন দে বা হঅ চাই? অ হালা, তোঁয়ার ফোয়াইবা আঁরে বাজার গরি দি ন ফাটাইলে বাজারত্তুন, আঁরে হইয়ে দে 30 টিঁয়ার ভাড়া 60 টিঁয়া দিবো, তাড়াতাড়ি লই যাইবল্লা। তা তাড়াতাড়ি এন্নি আরে ফিছদি কি আছিল আঁই ন জানি, আর আমি কাই ন চাই, বুইজ্জো না? এডে আইয়েরে দেহেদ্দে ফাঁচগো ছগো সনার ডাইল, চাইরগো ফাঁচগো কেঁচা মরিচ। আর কি হডা আগুনি মারি। মাই বলে ফোয়ারে হদ্দে, ফুত চাই, আঁরে হঅ চাই তুই কি কি লইয়স? ফোয়া হদ্দে গরু গুস্ত লইয়ি, আলু লইয়ি, তেল লইয়ি, মরিচ লইয়ি, ফিঁয়াজ লইয়ি, হাট্টা বেগিন লইয়ি, সনার ডাইল লইয়ি, মসুর ডাইল লইয়ি, মসল্লা লইয়ি, বেগিন লইয়ি, এক বস্তা বাজার, 70 কেজিওয়ালা বস্তা, ইবা ফুরাই দিয়ি। মা হদ্দে, ফুত, 70 কেজি বাজারত হত টিঁয়া আইস্যে? হদ্দে প্রায় 40,000 টিঁয়া আইস্যে। হদ্দে 40,000 টিঁয়ার বাজার গরি বস্তা ফুরালি, 2 টিঁয়ার সুতলি কিনি বস্তার মুখ বান্দিলি রে। হদ্দে ইয়ান তো ন গরি। ফুরা কইল্লার ফোয়া, ফুরা কইল্লা। তুই শুন শুন, থলিওয়ালার লগে কেল্লা হইজ্জা গরর দে, তরে তুই হইজ্জা গরবি, তল্লা, তরে তুই মারবি ওডা। 70 কেজিওয়ালা বস্তা ফুরাইলে, 40,000 টিঁয়ার বাজার গরি, 2 টিঁয়ার সুতলি দিয়েরে যদি বস্তার মুখ ন বাঁধিলে, ঘরত আইলে বেগিন খাইল্লা। আল্লাহ হদ্দে, অ বন্দা, নমাজ ফইল্লা, রুজা থাইলা, হজ গইল্লা, জহাত দিলা, গরিব মানুষর মাইয়াফোয়া বিয়া দি ন ফারেদ্দে সহযোগিতা গইল্লা, আমল বেগগিন গইল্লা, সমস্ত আমলর গাট্টি ইবা যদি কোরআনর রশি দি বান ন দিলে, কবরত যাইয়েরে এক্কানও ন ফাইবা। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রত্যেকটা সমাজর প্রত্যেকটা মানুষত্তুন আল্লাহর যদি সম্পর্ক গইত্তো মনে হয়, তালিমে কোরআনরে বাধ্যতামূলক গরো গই, সমাজর প্রত্যেকটা সেক্টরর মধ্যে কোরআনি শিক্ষার বিস্তার লাভ গরো গই, কোরআনি শিক্ষারে বাধ্যতামূলক গরো গই। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، تبرك بالقرآن فإنه كلام الله تعالى وخرج منه। আল্লাহর পয়গম্বরে ফরমাদ্দে, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কোরআন দি বরকত হাসিল গরো মানি, অর্থাৎ নিজে কোরআন ফরো। কোরআন দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়্যে দে, নিজর ফোয়াছারে কোরআনর হাফেজ বানো। কি বানো? আবার ন মাতর, কি বানো? এডে জাহান আছে না? চালু অইবো হদ্দে সয়া। ইয়া নুরানি চলের, হেফজাহানা চালু অইবো। ইন অইয়ে দে ফাডা জাল দি রুই মাছ ধরর দে। এদ্দুর ভিতরে এক্কান আল্লার কোরআনর বাগান অইবো দে, যারা সহযোগিতা গরের, যারা গরিবো, আল্লাহ ইতারা বেগ্গুনর সহযোগিতারে কবুল গরি অতি সত্বর এক্কান কোরআনর বাগান প্রতিষ্ঠিত গরি দোক, আমিন হঅ। ইন অইয়ে দে ফাডা জাল দি রুই মাছ ফাইবা দে। তা ন হঅ, হয়তো কোরআনর দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়ে দে ফোয়াছারে কোরআনর হাফেজ বানান। হয়তো কোরআনর হাফেজ বানাইলে কি লাভ? ইয়ান আরেক হাদিসত আছে। قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি গিয়ে, সেই মোতাবিক আমল গরি গিয়ে, তারার কি ফুরস্কার ইয়ান এহন ন হঅর, মা বাফরে কি ফুরস্কৃত গরিবো ইয়ান হঅর ইয়া। আল্লার পয়গম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة. আল্লাহ পাক পরওয়ারদিগারে আলম ওই আমলদার হাফেজে কোরআনর মা বাফ দুনুজনরে কিয়ামতর ময়দানত এমন উগ্গা তাজ ফরাইবো দে, মুকুট ফরাইবো দে, যিবার আলো বলে সূর্যের আলোর চাইতেও কোটি গুণ বেশি অইবো। সাধারণ মানুষ ইবা অথচ ময়দানে মাশরর মধ্যে জ্বলের ঝকঝকা। মাইনষে বলে ফইলা দেই মনে গরি ইবা এরদোগান মাল। এনগেন জ্বলের। হাঁছে যাই দেহে দে, মারে নয়, ইবা তো মেজবিলা অটো রিক্সা চালাই দে মুফিজ্জে। ইতাত্তু বলে মাইনষে ফুছার লইবো, কিরে মুফিজ? তুই অটো রিক্সা চালাতি দে নয় নে? হ্যাঁ? তো তুই এডে এনগরি জ্বলর কে, তোর মাথাত ইবা কি? তহন বলে ওই রিক্সা চালক ইবা হইবো দে, ভাই, আঁই দুনিয়ার মধ্যে উগ্গা অভাবী মানুষ আছিলাম। এক বেলা খাইলে আরেক বেলার লাই চিন্তা গরা ফইত্তো। কিন্তু আঁই কেন গরিগি, মৌলানা মাহমুদুল করিম কাসেমিয়ে নতুন হেফজহানা গরিগিয়ে দে, আবদ সাব দক্কমিক্কে রাহি হেফজহানা চালু গরিগিয়ে দে, আঁর ফোয়ারে ফইলা সাতত হেফজহানাত দি, হেফজ শেষ গরাই, আবার আলেম বানাই, গাইড গরিয়েরে ইবারে আমলদার আলেম বানাই, আল্লাহ পাকে খুশি অইয়েরে ওই হাফেজে কোরআনর বাফ দে সম্মান গরি আঁরে মাথার তাজ ইবা ফরাই দিয়ে দে, সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان۔ এতল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, তাড়াতাড়ি হেফজহানা বাঁধি লই, প্রত্যেক সমাজর, প্রত্যেক মুসলমানর ঘরর উগ্গা উগ্গা ফোয়ারে কোরআনর হাফেজ বানো। উফায় নাই দে আর নইলে। হদ্দে হুজুর, হউয়া টিঁয়ার বেতন ফাইবো? তো কেন গরিবা? হদ্দে তার চাই ইস্কুলত ফরাইলে বউত ভালা। ইতে শুধু এক গজা বিএ ফাস গরিবো, এমএ ফাস গরিবো, মাস্টার্স কমপ্লিট গরিবো। কিন্তু এক গজা ফত্রিকা লই লই চাকরির হবরর ফিষ্ঠা যিবা আছে ইবা তোয়াইবো দে। কিছু ন ফারদে। আর মাদ্রাসাত যারা কোরআন, আঁরার ফটিয়ার বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইতো দে। বোয়ালি সাব নাম হুইন্নো না? আল্লাহ সাব, ফটিয়ার বোয়ালি সাব হয় যে, তরহারি মজা অইলে ফানি ঢালি দি হাইতে হয়, এক্কান হতা মশহুর নাই নি? মজা ন হার দে আতিক্কা, খোদারে ভুলি যাগই। ইন আঁর তামাশা নিয়ে ইতে। ই হত বড় মুজাহাদা হইতে না। মানুষ উগ্গুয়া আইয়েরে টিঁয়ার বুঁদা দেদ্দে। আঁরে তো টিঁয়া দিবো বুলি হইলে আঁই আইলরে বিল, বিলরে ইল বানাই দি, উল্টাই দিদ্দে শুধু। আর মানুষ উগ্গুয়া আইয়েরে বোয়ালি শহরে টিঁয়ার বুঁদা উগ্গুয়া হদ্দে ইবা অনরে দিদ্দে। কিয়ল্লা হদ্দে হাদিয়া। না, না, উয়াত্তু ন লাইবো, আঁত্তু ন লাইবো। আর ইবা এতুন টিঁয়া লইবো ফন লাগে না অনত্তু। ইবা মাদ্রাসাত মাস্টিয়া চুঁরি গরি বেতন যুন ফাইয়ে, উন বেগ্গুন লইয়েরে দোয়ানত যাই বাজার গরি, এক মাসর বাজার গরি যুন বাঁচিতো উন আবার মাদ্রাসাত দি ফেলাইতো। এই মানুষ ফাইবা না তো? ইবারে টিঁয়ার বুঁদা ইবা দেদ্দে, ইবা যেত্তে ন লয়, ওই দইন্যা ইবা যাইবার সতি হুজুরর, এত বুড়া মাইনষে অরম ন ফিনতো, হালা হালা জুতা ওয়া, আর জুতার ভিতর ঢুকাই দিয়ে। ইবা গেইয়্যে। বোয়ালি সাব যেত্তে বাইরে ঠেং ঢুকাদ্দে জুতার মইধ্যে এডে, ঠেং ন ঢুকে। ওমারে, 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 ঠেঙর ভিতরে কি চঅ চাইয়া? দেহেদ্দে টিঁয়ার বুঁদা। আল্লাহ, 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 দেহন না ইয়া। হদ্দে আঁই টিঁয়ারে হদ্দে লাথি মাইরগি, টিঁয়ারে হদ্দে আঁই ন লই, আল্লাহ হদ্দে দুনিয়ারে আঁর ঠেঙর তলে আনি দিয়ে। اولیاء نے لات ماری دولت دنیا پہ جب، اولیاء نے لات ماری دولت دنیا پہ جب، آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب، آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বোয়ালি সাব হুজুর এক্কান হতা হইতো দে। হদ্দে ও আল্লাহ যদি উগ্গুয়া কুত্তারে হাবায়। এই হতা খিয়াল গরো, কিসা, এই! উঠতে গেল। বারবার আঁই দুঁরাই দিতে ইন আল্লাহ বুলি ন জানস? তুঁই উঠিও, বেগ্গুন তোঁয়ার এক্কে চাই থাকি। এই যে সময় ইয়ান গেইয়্যে, আল্লাহর হাছে কি জোয়াব দিবো? সিধা ফোন না বইতে হবে, তাইবে বই না তা। ডাইরেক্ট আরশে আজিমত লাইভ চলের দে, ইন লাইভ কিল্লাই লাভ না? আজিব উগ্গুয়া রুহ গিয়ে দে দুনিয়াত। ও আঁরা হতা হইর দিন আল্লাহর আরশে আজিমর মধ্যে বেগ্গিন লাইভ অর না ন? বোয়ালি সাব হদ্দে, ও আল্লাহ যদি উগ্গুয়া কুত্তারে হাবাইত ফারে, কুরআন ফইরগে দে, আঁর কালাম ফইরগে দে, ইবার ওয়াইশ আইবো দে। দিলর ভিতর বিশ্বাস ইয়ান আইস্যে কেনে অনত্তু? ওমা, ইবার আবেশ বানাইলে চলিবো, তুঁই চলাইবা দে না। বরং হাদিসর মধ্যে আছে দে, হনো জাগাত যদি এক্কান কোরআনর প্রতিষ্ঠান অয়, এই প্রতিষ্ঠান ইয়ানর হারনে ফুরা এলাকাবাসীর রুজি রোজগারত আল্লাহ বরকত দান গরে। তা ন, হনো ঘরর মইধ্যে ফাঁচ ভাই আছে, চাইর ভাইয়ে টিঁয়া হামায়, আর এক ভাইয়ে কোরআন ফরে। তো বউত মাইনষে কুবুর দি দে, কি? হদ্দে ওডা তোরা চাইর ভাই আছস, 4 কুড়ি 80,000 টিঁয়া হামর, আর উগ্গুয়া ইবারে শুনছো মৌলভী ফন্না কিল্লা ফরার, তো চলিবো কেন গরি ওডা? এক্কান হাম গর গই, ইতারে এক্কান চা-চুঁড়ি দিলে, তোরা 20,000 হামাইলে, ইতে 10,000 হামাইলে, 80,000 ইবা 90,000 ন নে? তোরা হামাবি, ইতে হাইবো, এন অইত্তারে না? তই গিয়া গর। ইতারে ফন্নাত্তু লামাই ফেলা। এইল্লা বউত জাহেল অল, বউত ডামিশ অল, বউত ফুরা হোয়াইল্লা অল। চাইরজনে মিলি এক ভাইয়রে কোরআন ফরাত্তে লামাই ফেলাইয়ে। ওই কি লামনর ফর ফর একজনত্তুন অসুখ অই গিয়ে, আর একজনে আমদানি তুলতে গিয়ে দে, ছুরি মারি গিয়ে, আর একজনর ব্যবসা বাণিজ্যর মধ্যে গুনারি হাইয়ে, সেরি মিক্কে বেগ্গুন ছিটা ছিটি অই গিয়ে। কিয়ল্লা অইয়ে দে হঅ চাই, ওই কোরআন ফরাত্তে ফোয়া ইবারে লামাই ফেলাই দিয়ে ইয়ানর বদদোয়া। কিয়া? হাদিস শরীফর মধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত দুয়া ভাই, এক ভাইয়ে কোরআন ফরে আর এক ভাইয়ে টিঁয়া হামায়। তো সাধারণত দুই ভাইয়র মইধ্যে এক ভাইয়ে টিঁয়া হামাইলে আরেক ভাইয়ে যদি মাদ্রাসাত ফইল্লে টিঁয়া হামার দিবা কি হইবো? ওডা, তুই ফন্না ফরি ফরি থাবি আঁর উঅর। আঁই গোজা টিঁয়া হামার থাকি মানে তেরে না। টিঁয়া নদ্দে মার। এইল্লা হয় নে ন হয়? এহন ইবা কেন গরি গিয়ে? ইতারে কিছু ন হয়, রসুলর হাঁছে আইস্যে, আঁরার নবীর হাঁছে। আইয়েরে শেকায়েত গরি গিয়ে, কি হর? হদ্দে হুজুর, আঁর ভাই উগ্গা অনরে ডাইয়ে দিয়ে, কি বলে ধর্ম শিখেদ্দে, দ্বীন শিখেদ্দে, ফন্না ফরেদ্দে। হদ্দে আঁই টিঁয়া হামাইর, ইতে ফন্না ফরের। ইন এক্কান হতা অইল নে, ইনসাফ অইল নে, ইতে টিঁয়া হামাইলে ভালা ন নে? আল্লাহর পয়গম্বরে হদ্দে, লাআল্লাকা তুরজাকু বিহি। তুই টিঁয়া হামদ্দে নয়, তোর টিঁয়ার উগ্গা অংশ তোর ভাইয়রে দদ্দে কোরআন ফরিবল্লাই, ইয়ানর হারনে তোরে আল্লায় হাবাদ্দে। তুই হামদ্দে নয়, তোর রুজগার, তোর উপার্জনত্তুন উগ্গা অংশ আল্লাহর কোরআন ফরইন্নারে সহযোগিতা গরদ্দে, ইয়ানর উছিলায় তোরে আল্লায় হাবাদ্দে। এতল্লা অনে চাইয়ন, হাতা হলমে লেই রাইক্কো। আবার হনো সময় আঁর ভাইয়ে হইলে কেন আইস্যে নে, আইলে তাঁই আবার রিপোর্ট লইয়্যে। মাদ্রাসা যেদিন অইবো, এদিনত্তুন অনে এক্কান জিনিস টুকাই রাইবান ক্যালেন্ডারত, অনত্তুন সম্পদ হদিন আছে। 1 বছর বাদে দেইবান তো সম্পদর মইধ্যে হামাহাই বৃদ্ধি অইবো। কোরআনর ঘরর উছিলায়, ইয়ান আল্লাহর ওয়াদা। বেগ্গুনে ইয়ান আর নইলে ফরীক্ষামূলক সব। ইয়ান আল্লাহর ওয়াদা দে। হনো এক্কান এলাকাত গেরামত যদি এক্কান কোরআনর প্রতিষ্ঠান অয়, অনেক লাভ, দুনিয়াত লাভ, আখেরাত লাভ। দুনিয়াত কি লাভ? হদ্দে 1 নম্বরত, সারা রাইত দিয়া নাফরমানি গইল্লা দে বন্দা, সারা রাইত দিয়া জুয়া খেলা খেইল্লা, তাস খেলা খেইল্লা, ইন বেগ্গিন গরিয়েরে রাতিয়া ঘুম গেইল্লা। 9টা বাজে উডিয়েরে নুয়া বাজার যাই অথবা দোয়ানত যাই, ডেইল রুটির ফিয়ালা লই, রুটি ছিঁড়িয়েরে অ বন্দা, ডেইলত বুরাইয়েরে গালত ঢুকাই দিলি দে, চাইলে আঁই রুটির টুরা ইয়ান গলাত বাজাইয়েরে তোরে মারি ফেলাইত ফাইরগিয়ুম নে ন ফাইরগিয়ুম? রাইত দিয়া নাফরমানি গরি দে, কিন্তু মাইরগে না আজ ফইয্যন্ত কিয়ারে? কিয়া? তুই যেত্তে নাফরমানি গরর, আঁই আল্লাহ অনেক রাগান্বিত। কিরে অ বন্দা, তুই নাফরমানি কেনে গরর? আঁই তোরে এদিগ্গিন নিয়ামত দিলাম, তুই নাফরমানি কেনে গরর? ইনসাফ অইয়্যে দে, ন্যায়সঙ্গত আচরণ অইবো দে হইল্লাত, নাফরমানি গরি গিয়ে রাতিয়া ঘুম গেইয়ে দে, দূরর মইধ্যে টুরলা চিবি দঅন ফেরেস্তা দিয়ে, কিন্তু ন দেখা। অ বন্দা, তোর এলাকার মইধ্যে ছোড ছোড হদুন ফোয়া আইয়েরে আলহামদুলিল্লাহি রব্বিল আলামিন ফরেদ্দে, হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু ফরেদ্দে, আল্লাহর 99 নাম মুখস্থ গরেদ্দে, উজুর ফরজ শিখেদ্দে নুরানির মইধ্যে, ভিতরে বাইরে নামাজর মইধ্যে ভিতরে বাইরে মসালা যুন আছে, উন বেগ্গুন শিখেদ্দে। এই ইনর বরকতে অ বন্দা, হাজারো নাফরমানি গরনর বাওজুদও আঁই তোরে সাথে সাথে আজাব দিয়েরে ধ্বংস ন গরি। ইন আল্লাহর একমাত্র দয়া। এতল্লা তালিমে কোরআনর নিয়ামত, ইয়াত্তুন বড় নিয়ামত আর অই ন ফারে। আল্লাহ দিলে অনরাত্তুন হষ্ট নাই। মসজিদ কি সুন্দর গরিয়েরে আগাগোড়া ভিতরে বাইরে টাইলস গরি। শেখ বদরুল আলম হামিদি হাফিজাহুল্লাহু তাআলা ওয়া রাআ। আল্লাহ শেখর হায়াতর মইধ্যে বরকত দান গরুক। আল্লাহ শারীরিক সুস্থতা নসিব গরুক। তে বিশ্বস্ত সহযোগী হিসাবে আঁরার মাওলানা মাহমুদুল করিম কাসেমি সাব অনরার এলাকার মইধ্যে এই জিনিস ইনর খেদমত গরের। এবার কিচ্ছু গরি ন ফাইল্লে এক্কা দোয়া অইলেও গরি ন ফারিবো না? হ্যাঁ? এব্বে দূর মনা, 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 এইল্লা মনা। দোয়া ন অইলে গরি ন ফারিবা? কেন হই দোয়া গরিবা দে? ও আল্লাহ, ইবা জব্বই। আঁরা কমিটি গরি ফেলাই। এনে? না, না। ও আল্লাহ, হনো এক্কান মাদ্রাসা, মাদ্রাসা হিসাবে প্রতিষ্ঠিত অইবল্লাই টিঁয়া তাইলেও ন অইবো, ক্ষমতা তাইলেও ন অইবো, জনবল তাইলেও ন অইবো, মাদ্রাসা অইবল্লাই হনো আল্লাহর বন্দার চোখর ফানি লাগিবো। আর কি না, এনে বাচ্চি দিয়ে বুঝে, মহঙ্গা জমানাত বাচ্চি ডাক্তার অইবো। মহঙ্গা জমানাত বাথরুম সিটার ধরিবো দে। কিন্তু প্রকৃত মাদ্রাসা গইত্তো চাইলে হনো উগ্গা আল্লাহর বন্দার চোখর ফানি লাগে। চোখর ফানি ছাড়া হনোদিন অইতো নয়। বিল্ডিং অইবো দে, মাদ্রাসা ন অইবো। 1 নম্বরর মইধ্যে দোয়া গরিবেন, ও আল্লাহ, আঁরা একেবারে মেইন টাউনত্তুন অনেক ভিতরে, এই সমস্ত জাগা ইনরে খ্রিস্টান মিশনারি অলে বেশি টার্গেট গরে, ব্র্যাক স্কুলর মাধ্যমে, NGO, non government organisation, বেসরকারি সেবা সংস্থার নাম দিয়েরে খ্রিস্টান মিশনারি অলে এই সমস্ত এলাকার দিনদার গরিব মেহনতি মানুষর ইমান কিনি লই ফেলার। এইল্লা এক্কান জাগাত আইয়েরে এত সুন্দর এক্কান মসজিদ ফাইলাম। আগামী শুক্রবার অইতে ইনশাআল্লাহ হেফজ বিভাগর হেফজহানার হাজ শুরু অইবো ইনশাআল্লাহ। এই ইন বেগ্গিনর মইধ্যে ও আল্লাহ, যে যেভাবে ফারো এক নম্বরর মইধ্যে নিজে নিজে এক নম্বরর মইধ্যে দোয়া গরিবা, দুই নম্বরর মইধ্যে হেফজহানা অই গেলই, ফোয়া দিবা। ফোয়া কিয়ল্লা দিবা দে? ইবাত্তুন অনে কুটি টিঁয়া ফাইবান দে আশা ন গরিবান। হমার সময় দূর আশা গরিত ফারিবান দে, তো গই, আঁর উগ্গুয়া ফোয়া হাফেজ বানাই। কিচ্ছু ন অইলে হমার সময় আঁই মইল্লে, ইতে হনো হেফজহানাত সুঁরি তুঁরি গইল্লে, ফোয়া দিয়েরে এক খতম কোরআন অইলেও ফরাইবো। আর যুনিয়ে টর অইয়ে টর, কি? Barrister, master, doctor, torr. বোয়ালি হয়তো যত টর, তত ডর। উনে কেন গরিবো দে, বাপ মারা গিয়ে। প্রিয় আব্বু, চিরতরে বিদায়। সবাই দোয়া করবেন। ইতিয়ে দোয়া গইত্তে আর একজনরে হঅর দে, নিজে ন গরে। ফেসবুকত। ইন ইন গরিবো দে। আর উগ্গুয়া ফোয়া কোরআনর হাফেজ বানাইয়ো, আলেম বানাইয়ো। হেফজহানাত সুঁরি গরের, মসজিদত সুঁরি গরের, মাদ্রাসাত সুঁরি গরের। এডে কি হয়? হয়তো ও আঁরার হেফজহানার হাফেজ সাবর আব্বাজান এন্তেকাল অইয়ে দে। বেগ্গুনে মগফেরতর উদ্দেশ্যে একবার সূরা ফাতেহা, তিনবার সূরা ইখলাস ফরো। ও আঁরার দোহাজারী মাদ্রাসা দিয়া, মানে ফতি নামাজর ফর ফর প্রায় সময় হয়তো অমুক মারা গিয়ে, এ সূরা তুরা ইন ফরো, অমুক মারা গিয়ে, এক্কা দোয়া গরো। প্রায় 2700 ফোয়া। একজনে যদি একবার একবার সূরা ফাতেহা ফরে, তিনবার তিনবার কুল হুয়াল্লাহ শরীফ ফরে দে অয়, এডে ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অল আছে, হ্যাঁ, বড় বড় মুহাদ্দিস অল আছে, বয়স্ক মানুষ অল আছে, ইতারার ভিতরে উগ্গুয়া আল্লাহর বান্দা নাই নি? আনলি চলের কেনে? এই উগ্গুয়া মাইনষর দোয়া যদি আল্লাহর হাঁছে কবুল অয়, অনে হাম বানাই দিয়ে। এতল্লা উগ্গুয়া ফোয়ারে হাফেজ আলেম বানা। আল্লাহ তৌফিক দোক, আমিন। বিশেষ গরিয়েরে এই আল খলিল হিফজুল কোরআন মাদ্রাসা আগামী শুক্রবার অইতে হাজ শুরু অইবো, ইনশাআল্লাহ। তো অনরার হাঁছে তিন্নান জিনিসর আবেদন। এক্কান অইলদে দোয়া, হয় এক্কান কি? দুই নম্বরর মইধ্যে ফোয়া, দুই নম্বরত ফোয়া। তিন নম্বরর মইধ্যে দয়া। দয়া মানে কি? ইন তো এনে আঁর ভাইয়ে চেষ্টা গইল্লে বারমিক্কাত্তুন লইতো গিয়েরে সংস্থা টংস্থা বউত বিদেশি দেশি বউত সংস্থার লই আত আছে, গরি ফেলাইত ফারিবো। তারফরেও এলাকাবাসী অলে যদি এক্কা গরি লাগায়, এক বস্তা সিমেন্ট দিয়েরে লাগাইয়ে, 500 টিঁয়া দিয়েরে লাগাইয়ে, ইয়ানর দ্বারা এক্কান আন্তরিকতা অইবো। এক্কান কি অইবো? আন্তরিকতা অইবো। এতল্লাই সদকায়ে জারিয়ার অংশীদার অইবল্লাই মুনাজাতর আগদি চাই যে যা ফারন, কিছু হেফজহানার লাই এক বস্তা এক বস্তা সিমেন্ট দিলেও বউত বস্তা সিমেন্ট উঠি যাইবো। ও আর নয় না? চাই উগ্গুয়া আল্লাহর বান্দা নাম লেহা চাই, না হুজুর আঁই নতুন হেফজহানা বাঁধিবো দে আল্লাহর কোরআনর ঘর, ইয়ানর লাই 10 বস্তা সিমেন্ট দিয়ুম। কি নাম হঅ ভাই? রহিমউদ্দিন। মাশাআল্লাহ। আঁর ভাই জনাব জসিমউদ্দিন সাব, নতুন হেফজহানা ভবন অইবো দে, এই ভবনর মইধ্যে, ও আল্লাহ, 5000 গুয়া টিঁয়া দান গরি অনে কবুল ফরমো। আমিন ন হঅ দে। 5 বস্তা সিমেন্ট। 5 বস্তা সিমেন্ট, 5 বস্তা সিমেন্ট। 5000 টিঁয়া ফারিবার আল্লাহ তৌফিক দিয়ে। ও 5000 হই ফেলাই দে কেন বিয়া? ও ভাই জসিম। ও ভাই, আঁই 5000 হই ফেলাই দে, তোরা হঅ দে কেন? মাশাআল্লাহ। ও ভাই, আমিন অইলে হঅ না। বিয়া ন গরে বুলি বইরাত ন হাইবা না। নিজে ন ধরে দিয়ে দিবার লাই এক্কা দোয়া ন গরিবা না। আঁর ভাই জনাব জসিম সাব, নতুন হেফজহানার লাই 5000 টাকা, ইয়া আল্লাহ কবুল ফরমো। ইয়া আল্লাহ, 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো। মুরব্বি অল যারা এন্তেকাল অইয়ে রফে দরজাত ফরমো। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। আসমানি জমিনি সমস্ত বলা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। মাদ্রাসার পরিচালক সাব মাওলানা মাহমুদুল করিম কাসেমি আগামী শুক্রবারে হাজ শুরু গরিবো, তে শুক্রবারর ভিতর 1 লক্ষ টিঁয়ার ইন্তজাম গরিবো। আলহামদুলিল্লাহ। আল্লাহ কবুল গরুক, আমিন হঅ। তইলে দুইজন গেইয়ে। 3 নম্বর, হ্যাঁ, কি নাম? কি নাম? মাশাআল্লাহ। আঁর মুরব্বি মরহুম মাওলানা মতিউর রহমান নিজামী সাব রহমতুল্লাহ আলাইহির নামে নাম। আঁর মুরব্বি জনাব মতিউর রহমান ভাই নিজে সশরীরে হাজও গরি দিবো, আবার দুই বস্তা সিমেন্টও দিবো। ইয়া আল্লাহ কবুল ফরমা, আমিন। 1 লক্ষ টিঁয়ার বরকত দান ফরমা, আমিন। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা, আমিন ইয়া রাব্বাল আলামিন। ইয়া হ নম্বর গেইয়ে দে? 3 নম্বর। 4 নম্বর, চাইর ইবা বেশি বেগ গইত্তে শব্দ ইয়া। চাইর মুজাফ। কি নাম 4 নম্বর হন লদ্দে? মোহাম্মদ শফি, হ বস্তা? দুই বস্তা, ইয়া আল্লাহ কবুল ফরমো। ও আঁই এক্কা মারহাবা তারহাবা বেশ ন জানি দে, বউত কে স্লোগান টোলোগান দে, আঁই টিঁয়া ন তুলি তো ন জানি, আঁই যেদ্দুর জানি রে দি। ইয়া আল্লাহ 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আমিন হঅ না। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। 5 নম্বর। ও 5 নম্বরত তিনজন অইয়ে। আর শাহাবুদ্দিন ভাই দুই বস্তা সিমেন্ট দিবো। শাহাবুদ্দিনে দুই বস্তা সিমেন্ট দিবো। শাহাবুদ্দিনে দুই বস্তা দিলে অইবো নাকি? দুই বস্তা ন অইবো। শাহাবুদ্দিন দুই বস্তা। পাঁচ বস্তা। গফুর ভাই। শাহাবুদ্দিন পাঁচ বস্তা। ও একজন একজন হঅ। ইন এডে 2000 গরি। আগদি হইয়ে দে হনে? জাফর, আঁর মুরব্বি। হ্যাঁ, আঁর ভাই জাফর, হ বস্তা? পাঁচ বস্তা। ও জাফর ভাই পাঁচ বস্তা। শাহাবুদ্দিন ন অইবো, দুই বস্তা। পাঁচ দিয়া গরিবো। হদুন মলইল্লা সম্পর্ক গইত্তে নি পারলে। আচ্ছা, দুই বস্তা বলে, শাহাবুদ্দিন দুই বস্তা। তারপর আর হন? আব্দুল গফুর সাব। আঁর ভাই আব্দুল গফুর সাব 10 বস্তা। দেইক্কো নি? আঁরা লই ন জানি দে, দইন্যা মানুষ আছে ইয়া। আল্লাহ কবুল ফরমা, আমিন। ইয়া আল্লাহ, 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আব্দুল মালেক। আমিন হঅ। ইয়া আল্লাহ, যেতুক্কুন মাইনষে দান গরের, এই কোরআনর বাগানর উছিলায় কিয়ামত ফইজ্জন্ত এই জাগা ইয়ানত কোরআনর ফরাফরি চালু রাহো। কিয়ামতর ময়দানত এই কোরআনর বাগান ফুরা এলাকাবাসীর জন্নতর সামান বানাই দিও। আব্দুল হালিম সাব। পাঁচ, 6 নম্বর। মৌলানা আব্দুল হালিম সাব রহমতুল্লাহ আলাইহির জামাই আব্দুল মালেক। মৌলানা আব্দুল হালিম সাব মানে? মদনী রহমতুল্লাহ খলিফা। ও তিয়ারিখির? জি। হযরত মদনীর খলিফা। ইবার ভাইয়ের জামাই। মাশাআল্লাহ। কি নাম ভাই? আব্দুল মালেক, সিএনজি চালায়। আব্দুল মালেক ভাই, হ বস্তা? দুই বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। হুজুরর নাম কি দে? নুরুল কবির ভাই, হ বস্তা? দুই বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। অনর নাম? অনত্তে পাঁচ বস্তা ন লইয়ুম। 10 বস্তা দিয়া ফরিবো। না, না। 1000 ইট দিতে হবে। ভাই, 1000 ইট। ইবা অইলদে বেশি নেককার মানুষ। নেককার মানুষ। তৌফিক আছে। 1000 ইট। শরীফ, শরীফ তো দুই গাড়ি বালু লইবো, তাহলে ওর ভাই তো 1000 ইট লইবো। 5000 টিঁয়া দিবো। আচ্ছা, 5000 টিঁয়া। 5000 টিঁয়া লাগবো। নাম কি দে? সামনে লাগলে আরো দিবি, তারা দিতে হবে। দেলোয়ার হোসেন সাইদি রহিমাহুল্লাহ। আঁর ভাই জনাব দেলোয়ার হোসেন 5000 টাকা, ইয়া আল্লাহ কবুল ফরমো। 1 লক্ষ টিঁয়ার বরকত দান ফরমো। ইয়া আল্লাহ, মরহুম দেলোয়ার হোসেন সাইদি রহিমাহুল্লাহর সাথে ময়দানে মাহাশরত একত্রিত গরো। ইয়া হ নম্বর গেইয়ে দে?